3 ทุ่มเถิงเตี้ยงคืนนะเจ้า ท่านสมัครรออยู่ตี้สถานีอยู่แล้วนะเจ้า ต๋อนนี้ นิมนต์ทักทายคุณผู้ฟังหน่อยนะเจ้า สิบนิ้วขอนอบน้อมก้มกราบแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า พระพุทธ พระธรรม พระสงฆ์ แก้วอันประเสริฐ สิบนิ้วขอกราบถวายความเคารพพระมหาเถรานุเถระ ครูบาอาจารย์ด้วยความเคารพอย่างสูง และเจริญพรโยมพิสมัยผู้ดำเนินรายการธรรมะคลายเครียดพร้อมคณะ และท่านผู้ฟังที่สละรับฟังอยู่ทางบ้านก็ดี ทางในตัวเมืองก็ดี ต่างจังหวัดก็ดี ต่างประเทศก็ดี ที่ฟังทางวิทยุคลื่น 104.5 ก็ดี ฟังทางเฟซบุ๊กไลฟ์สดก็ดี ก็ขอเจริญพร เจ้า มีหลายคนบอกว่า ฟังจากวิทยุนี่มันได้อรรถรส คือเฮาจะเปิดดังได้ก็ได้อยู่เหรอ ถ้าฟังจากโทรศัพท์นี่ได้หน้อยเดียวอะ ต้องฟังทางเฟซหรือว่าโทรศัพท์ หรือว่าวิทยุในโทรศัพท์ ฟังจากวิทยุจะม่วนเหลือ อันนี้หลายคนบอกมานะ เพราะวิทยุตอนนี้ก็อยู่ในโทรศัพท์ก็มีแล้วเนาะ แม่น เพราะว่ากดคลิกซ้ายคลิกขวาหาคลื่นได้ เจ้า ได้ ได้ แต่ต้องต่อสายหูฟังเนาะ ดูแล้วเสาอากาศน่ะ เจ้า เป๋นเสาอากาศในตั๋ว ต้อง เสียบหูฟังตวย มันจะเป๋นสายอากาศในตั๋วนะเจ้า ก็จะหาคลื่น 104 ได้ คุณผู้ฟังตี้ฟังคลื่น 104 บ่ชัดเจนเนี่ย ถ้าฟังจากวิทยุเนี่ยเจ้า ใจ๊สายไฟประมาณ 2 วานะเจ้า ถ้าเป๋นสายไฟเส้นใหญ่เขาก็ผ่าออกนะเจ้า ถ้ามัน เพราะตังในมันจะมีสายกู้อยู่นะเจ้า เอาออกมาเส้นนึ่ง แล้วเอามาต่อตี้สายอากาศ เขาก็แกะเอาปอกเปือกหื้อมันหันสายตังในอะ สายไฟตังในหื้อมาปันกับเสาอากาศเลย อันนี้เนี่ยชัดเจนเลยนะเจ้า คุณผู้ฟัง ได้ผลดี ถ้าคุณผู้ฟังฟังวิทยุแล้วมันบ่ชัดเจนนะเจ้า ลองดูก็แล้วกั๋น เจ้า วันนี้เฮาจะมา แนะนำทีม แนะนำทีมอื่นก่อนนะเจ้าเนาะ ทีมตี้หนึ่ง อ้ายหนุ่ยเป๋นหัวหน้าทีม อ้ายหนุ่ย สันติธรรม ผู้ตวยแม่บัวถา ดอนชัย เจ้า อันนี้น่าจะต้องขีดไว้ก่อนเนาะ น้องใหม่ลืมบอกไป มันมีหลายท่านตี้เฮาจะต้องเอาออกไว้ก่อน ถ้าเปิ้นโทรมา เฮาก็ค่อยใส่หื้อใหม่เนาะ เดี๋ยวก็เช็คกั๋นใหม่ แม่บัวเขียว แม่บัวเขียวนี่เปิ้นมาอยู่แล้วเนาะ แม่บัวเขียวนี่อยู่แม่ฮ้อยเงินดอยสะเก็ดเจ้า แม่หน่อย แม่หน่อย วัวลาย น้ายุพา เจ้า ซบริม แม่นาง แม่นางละปูนนี่ก็เหมือนกั๋นนะเจ้า เฮาก็บ่ฮู้ว่าเปิ้นฟังอยู่ก่อ แม่ศรีนวลป่าแดด เจ้า แม่กันหาป่าตัน เจ้า แม่แดงหนองป่าครั่ง เจ้า แม่บุญศรีห้วยลาน แม่บุญศรีห้วยลานนี่เตรียมเจี้ยนะเจ้า เจี้ยน่ะ แล้วก็เก่งนะเจ้า เรื่องเจี้ยเนี่ยนะ แม่มน แม่มน สันกำแพง สันกลาง สันกำแพงเจ้า ทีมตี้สอง พี่สาวต๋องเป๋นหัวหน้าทีม พี่ต๋องป่าบงสารภีเจ้า ผู้ตวยแม่แก้วบ้านหม้อ เจ้า อันแม่แก้วนี่ก็หายแซบนะเจ้า แม่ เนี่ย แม่แดง ม่แดง ป่าคอยใต้เจ้า หนองก้อย เจ้า แม่บุญศรี ป่าคา เจ้า อ้ายธงชัย เจ้า อันนี้มาอยู่แล้ว แม่จันทา เจ้า แม่ศรีไว สารภี หนองผึ้ง เจ้า พี่น้อย นาฏ ศาลากลาง เจ้า อ้ายบ่าวจิรศักดิ์ ลำพูน บ้านธิ เจ้า เด็กลุงหมื่น เจ้า แม่น้อย บวกคกหลวง เจ้า แม่พา ศรัทธา วัดป่าแดง อันนี้มาอยู่แล้ว ทีมที่สาม แม่บุญเป๋นหัวหน้าทีม เจ้า ผู้ตวยมีพี่สุพิษ จังการ พี่สาวต้นเปา เจ้า พี่สาวเสียงสามยอด เจ้า หนุ่มหนองเขียว เจ้า อ้ายนึก เจ้าไห แม่ศรีนวล เวียงกาหลง เจ้า หนุ่มดอกแดง เจ้า อ้ายปีชา เจ้า แม่วรรณา หนุ่มเจ็ดยอด เจ้า หนุ่มหลังเลน ป้าละไม หนุ่มไพบูลย์ หนุ่มโหน่ง บ้านป่าติ้ว เจ้า อ้ายพงษ์ อ้ายหนุ่มไพบูลย์ อ้ายพงษ์ ป่าซางนะเจ้า ช่วงดึกๆ ก็จะมานะเจ้า อ้ายพงษ์ ป่าซาง ช่วงแนะนำทีม หมดไปแล้วนะเจ้า ช่วงแรกนี่เฮาจะมาตอบปัญหาพุทธประวัติธรรมะกั๋นก่อนนะเจ้า คุณผู้ฟังตี้ตอบได้ตอบเข้ามาเลย หรือว่าบ่กล้าตอบก็ตวยเปิ้นเข้าไปเจ้า จะผิดจะถูกก็เป๋นหยังเนาะ ลองโทรเข้ามาแล้วก็ตวยไปเลย เจ้า คำถาม หมายเลขโทรศัพท์นะเจ้า 053-226-058 เจ้า 052-010-462 หมายเลขโทรศัพท์สองหมายเลขด้วยกั๋นนะเจ้า คุณผู้ฟัง คำถามแรก คำถามพุทธประวัติข้อที่ 1 ถามว่า วัดเชตวันตั้งชื่อตามข้อใด วัดเชตวันตั้งชื่อตามข้อใด ก ชื่อผู้สร้าง ข ชื่อช่างตี้สร้าง ค ชื่อเจ้าของที่ ง ชื่อภูเขา วัดเชตวัน วัดพระเชตวันตั้งชื่อตามข้อใด ก ชื่อผู้สร้าง ข ชื่อช่างที่สร้าง ค ชื่อเจ้าของที่ ง ชื่อภูเขา มาแล้วเจ้า สวัสดีครับ เจ้า อ้ายนึก ขอเดานะครับ เจ้า ข้อ ก ไก่ ก ไก่ ก ไก่ ง งก จื้อ เจ้าของสายจ้ายังบ่มาเตื้อนะ ก ไก่ ชื่อผู้สร้าง อ้าย ครับ อ้าย อ้ายนึกต่อไห อ้ายนึกนึกมาแล้ว โทรเข้ามาได้นะเจ้า คุณผู้ฟัง ตี้ฟังรายการตุ๊ลุงยองก็ดีนะเจ้า หรือว่าฟังรายการธรรมะคลายเครียดตวย ก็อยากร่วมสนุกกับรายการนี้เจ้า โทรเข้ามาได้เลย 053-226-058 052-010-462 นะเจ้า ช่วงนี้เฮาจะหื้อความฮู้กับคุณผู้ฟังนะเจ้า เฮาสอนบ่ได้ เฮาก็ต้องหื้อความฮู้แบบนี้นะเจ้าเนาะ เหมือนนักเรียนนะเจ้าเนาะ นักเรียนออกข้อสอบให้นักเรียนตอบเจ้า โทรเข้ามาได้เลยเนอะ แม่บุญเจ้า แม่แดง แม่แดงฮู้ปิ๊กบ้านหรือยัง เจ้าก็ได้อู้ตวยอยู่ ช่วงนี้ผู้คนอยู่บ้านกั๋นนะเจ้าเนาะ ใผบ่ใค่ออกบ้านไปไหนเจ้า ช่วงนี้นะ กับโรค โรค บ่ใจ้โรค โรคโคโรนานะเจ้าเนาะ มาเลยนะเจ้า คุณผู้ฟัง ตี้จะตอบ สวัสดีเจ้า ครับ สวัสดีเจ้า อาจารย์ครับ เจริญพร เจริญพร ไหวแล้วครับ เจ้า แต่มาเกิดทุกท่านนะครับ อันเอากอไก่ครับ กอไก่กงกครับ กอไก่กงก ครับ ช่วงนี้ฮ้อน อยู่ปุ้นก็ไหม้บ่ จ้า เออ ระวังยุงเน่อ เจ้า อยู่ปุ้นก็ไหม้ก็ระวังยุงเน่อเจ้าเนาะ ยุงก็ค่อนข้างนักเน่อ แถมบ่ปอนี่ก็ฝุ่นละอองต่างหากเจ้า อยู่ตังใดก็ต้องลำบากในช่วงนี้นะ โทรเข้ามาได้เลยนะเจ้า 053226058 วันนี้ปี้หนานณัฐวุฒิ ปี้หนานขมูล ปี้มาเจ้า ปี้หนานขมูลไปร่วมงานแต่งงานหลานเนาะ เจ้า ก็จะมาสักอาทิตย์หนึ่ง ไปเหมือนอย่าง น่าจะไปเมื่อวานมั้ง อ๋อ ถ้าจำไม่ผิดนะ ถ้าจำไม่ผิดน่าจะไปเมื่อวาน 052010462 เนาะ สามเณรไตรภพก็ได้ สามเณรตะวัน สามเณรธันวา หลวงพี่สิทธิ์เนาะ หลวงพี่ปรีชาก็ได้ สามเณรนภัสก็ได้เนาะ ก็สำหรับรับฟังอยู่ ก็โทรเข้ามาได้ ติดต่อก็หายแซ่บ ติดต่อหัวหน้าทีมสองเนาะ เอิ้นเข้ามาเนาะ เจ้า เดี๋ยวนี้หัวหน้าทีมหนึ่งเข้ามาแล้ว หัวหน้าทีมหนึ่งเข้ามาแล้ว ลูกทีมที่สามเข้ามาแล้วเจ้า เอาแล้วเจ้า จะเฉลยข้อนี้ก่อน วัดเชตวันตั้งชื่อตาม พี่ยังไม่ได้ตอบเลย น้าไหม น่าจะรอน้าไหมอยู่ก็ได้เนาะ พี่ตอบข้ององู ยังบ่ฮู้ จ้ะ อ้าว มีท่านไหนจะโตยน้าไหมก่อ มาเน่อ ปี้สาวเสียงสามยอด โทรเข้ามาเน่อเจ้า แม่แดง เออ บ่ใจ้ แม่พา สมมุติ แม่พาศรัทธาวัดป่าแดงเจ้า แม่กันหาป่าตันเจ้า โทรเข้ามาได้เลยเจ้า สวัสดีเจ้า สวัสดีเจ้า น้องไหม แม่พาโตยแม่ไหมนะเจ้า โตยน้องไหม โอ้ แม่พา เจ้า มาแล้ว จะผิดจะถูกหัวเน่อ เจ้า เจ้า ผิดถูก เจ้า สวัสดีเจ้า เจ้า ขอบคุณแม่พานะเจ้า เจ้า อันนี้บ่ฮ้องบ่มานะ รอฟัง รอฟัง มาเน่อ เจ้า ปี้สาวเสียงสามยอดเจ้า โทรเข้ามาเน่อเจ้า ไอ้บ่าวดอกแดงเจ้า ไอ้บ่าวธงชัยแม่อ่อนนะเจ้า ามาได้เลย สวัสดีเจ้า เจ้า แม่จันเน่อ ครับ ไหว้สา ท่านสมัคร เจริญพร น้องพิสมัย เจ้า โดยน้องพิสมัยอะ แม่จัน เจ้า ดีนะ แม่จัน เจ้า ป่าตันนะเจ้า เจ้า เจริญพร เอาละ รอฟังอยู่ กอไก่มีสองเจ้า งองูตั๋วน้องใหม่ก็มีสองเหมือนกั๋น เขาจะว่าเขาไปเปล่าก็ เอาลองดูเนาะ เจ้า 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 สวัสดีน้องไหม แม่นวล จ้ะ ไหว้สาท่านสมัคร พระอาจารย์เป๋นนะเจ้า เจริญพร แม่นวลมากดบ่าเดี่ยวนี้เจ้า จ้า คำถามอะหยังก็เจ้า คำถามอ่านหื้อฟังรอบ คำถามวิชาพุทธประวัติ ข้อที่ 1 ถามว่า วัดพระเชตวันตั้งชื่อตามข้อใด ก ชื่อผู้สร้าง ข ชื่อช่างที่สร้าง ค ชื่อเจ้าของที่ ง ชื่อภูเขา วัดเชตวันตั้งชื่อตามข้อใด ก ผู้สร้าง แม่นวล แม่นวลเอาคอควายเต๊อะ น้องไหมเอางองูไปละ จากธรรมศึกษาชั้นตรี มัธยมศึกษา ข้อกอ ระดับมัธยมศึกษา ข้อกอให้เลือกซ้ายเลยเจ้า เจ้า เอ๊ะ แม่นวลเอาข้อคอควาย ตามหลักสูตรแม่กองธรรมสนามหลวง 2561 แยกกั๋นไป เจ้า เออ แม่นวลเอาคอ เจริญพร สวัสดีเจ้า สวัสดีน้องไหม เจ้า ไหว้สาค่ะ อาจารย์สมัคร เจริญพร อันเอี่ยวน่ะ สามสี่ภูเขาน่ะ ข้อหยังฮู้ ชื่อภูเขา เจ้า ข้ององู โดยน้องไหม แม่ศรีนวลนะ แม่ศรีนวล เจ้า แม่อุ๊ยนวล เวียงกาหลง แม่นก่อ เวียงกาหลง เวียงป่าเป้า เจ้า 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 เจ้าแม่ โอ้ นี่เปิ้นก็ฟังตั้งแต่เริ่มแรกนะเจ้าเนาะ ขอบคุณเจ้านักเน่อ ชัดเจนดีเนาะ เอาละ ได้หลายท่านเหมือนกั๋นเจ้า โตยน้องใหม่มาสามคนเน่อ พอจะว่าเขาไปเต้า เจ้า เฉลยเจ้า วัดพระเชตวันตั้งชื่อตามเจ้าของที่ คอควาย เจ้า เป๋นหยังน้อ คอควายแม่นวลเหรอ เฮาก็ต้องนึกอยู่ว่าถ้าบ่คอก็งอเนี่ย คำถามพุทธประวัติข้อที่ 2 อนาถบิณฑิกะเศรษฐี ใช้สิ่งใดซื้อที่สร้างวัด อนาถบิณฑิกะเศรษฐี ใช้สิ่งใดซื้อที่สร้างวัด ก เงิน ข มงกุฎเพชร ค ทองคำ ง ของโบราณ อนาถบิณฑิกะเศรษฐีใช้สิ่งใดซื้อที่สร้างวัด ก เงิน ข มงกุฎเพชร ค ทองคำ ง ของโบราณ ข้อนี้น่าสนใจเนาะ เจ้า ขอเท้า กำนะครับ เอาเลย ขอเท้า คอควาย คอควาย ทองคำ ทองคำ เอาเหตุผล โอ้โห นะครับ เหตุผลเนี่ย เหตุผล เหตุผล แต่ก่อนนี่เปิ้นใจ๊ทองคำกั๋นเนาะ ครับ เปิ้นรวยจุ๋ย เจ้า เอ้า สมัยก่อนมันมีโทรศัพท์กะ ก่อนนะ ถ้าจะบ่มีก็หา มงกุฎเพชรนี่ถ้าบ่มีจะก้าน้อยนึกเนาะ ทองคำนี่ก็ถ้าเปิ้นเลอะ ทองคำถ้าจะนัก เจ้า เนี่ย ถ้าหื้อน้องใหม่ตอบก็ได้ข้อเนี่ย เจ้า อ้ายนึกมาแล้ว อ้าว ท่านไหนจะตวยมา 053 เอ้ย มาเอาละ หมอกำสอง มาเลยเจ้า เจริญพร เจ้า แม่นวล เอาคอควายนะเจ้า คอควาย แม่นวล แม่นวลเหมือนกั๋น เจ้า เจ้า ดีเจ้า เจ้า เจ้า อันนี้เจ้า เจ้า เจ้า โอ้ แม่บุญมาแล้ว เจ้า อาจ๋ารย์ อาจ๋ารย์ แม่สาย ท่านสมัครเลย เจ้า เจริญพร สวัสดีน้องไหม เจ้า สวัสดีทุกคนเด้อ เจ้า เอาตวยแม่นวลกับอ้ายนึกค่ะเนาะ เจ้า คอควาย เจ้า อ่ะ ตวยกั๋นมาเจ้า ฮัลโหล เจ้า แม่กัน เจ้า เอาทองคำมาเจ้า ทองคำ เจ้า ชัวร์เนาะ ชัวร์ มาโทรเข้ามาได้เลย สายว่างแล้วเจ้า สายว่างแล้ว โทรเข้ามาได้เลย แม่พาเจ้า ศรัทธาวัดป่าแดง สี่ป่าเปิ้นไปเต้า เป๋นหยัง โทรเข้ามาได้เลยนะเจ้า น้องไหม เจ้า น้องไหมเจ้า เจ้า ตวยอ้ายนึกก็ได้เจ้า ตวยอ้ายนึก อันนี้แม่พาเนาะ เจ้า แม่นแล้วเจ้า คอควาย บ่าเดี่ยวนี้คอควายกั๋นหมดแน่ เจ้า เจ้า สวัสดีเจ้า เจ้า แต่ละท่านแต่ละคนนี่อยู่บ้านกั๋นเนาะ ฟังธรรมะบ่ต้องเครียดนะเจ้า สบายสบาย ตอบได้พ่องบ่ได้พ่องก็บ่เป๋นหยัง ถือว่าเอาความฮู้เจ้าเนาะ สิ่งตี้เฮาบ่เกยได้ฮู้ ไอ้นุ้ย มาเลย นั่น ครับ ยังมาเดาแม่นนี่ เรื่องอะไรบ่รู้นี่ด่ะ ครับ ฮะ เอากอไก่ครับ กอไก่ กอไก่มีครับ ไอ้หยัง ได้ฟังตี้อ่ะ ถูกไหมแล้วครับ กอไก่นี่อ่ะ เออ ก็ข้อกอไก่ ใจ๊เงิน ใจ๊เงิน เงิน ครับ เงินนะ เอาเงินเนาะ เงินเท่านั้นที่ครองโลก สวัสดีครับ เจ้า ถ้าจะฮ้อนนะแกเนาะ ฟังเสียงพัดลมเข้าอันโทรศัพท์อยู่อะ ว่าตังใดตังปุ้นนะเจ้า ตังห้วยลานเจ้า ห้วยลาน แม่บุญศรีมาเนาะ บัวเขียว ดีครับ กอไก่จะเปิ้นอ้อ กอไก่ กอไก่จะเปิ้นดูต่างทำบุญอ้อ เร่งเงินทำบุญ ให้บ่าวธงชัยมาเออ ทำค่ะ ให้เฮาไข้หัวแล้วนะ เฮาใจ๊เงินทำบุญอย่างเดียวอ้อ เจ้า บ่ต้องซื้อหยังเนาะ ทำบุญอย่างเดียว ถ้าเฮามีเงินเฮาต้องได้ตานเนาะ ครับ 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 เออ กอไก่คงงกมีสองท่านแล้วเจ้า สองท่านละ แม่บ่าวธงชัย แม่ออน มาแล้วเนอะ คุณผู้ฟังท่านไหนจะตอบต่อไป เชิญเลยเจ้า โทรศัพท์ว่างอยู่เจ้าตอนนี้ โทรเข้ามาได้เลยเนอะ คุณผู้ฟังตี้จะร่วมสนุกกับรายการธรรมะคลายเครียดนะเจ้า เจ้า เฉลยก่ะเนาะ ค อควายก็นักเน่อ กอไก่มีสองต้านเจ้า งองูนี่อะหยังบ่ฮู้ดา มีแหมนึ่งสายเจ้า สวัสดีเจ้า คอควายเจ้า อันนี้จาก แม่มนเจ้า แม่มน เจ้า แม่มน แม่มนจะหลับกา นอนฟังเนี่ย ฮะ เจ้า ฟังจะหลับแล บ่หลับแลนะ เจ้า เจ้า แม่มนจากสันกลาง สันก๋ำแปงเจ้า ละตั๋วแทนสันกลางมาแล้วเจ้า ก็ต้องหาปี้สาวตางห้วยทรายเนี่ยเจ้า ตางสันก๋ำแปง ถ้ามีโอกาสก็โทรเข้ามาเน่อ ตี้เป๋นแฟนรายก๋านน้องใหม่มาตั้งแต่แรกๆ นะเจ้า โอ้ ไปอยู่ตางใดละ ปี้สาวรีนะเจ้า หายหรือยัง บ่สบาย หายหรือยัง โทรเข้ามาได้นะเจ้า ดูเวลาแล้วพอสมควรเนาะ 3 ทุ่ม 29 แล้วเจ้า มีสองข้อ เฉลยเจ้า อนาถบิณฑิกเศรษฐีใช้สิ่งใดซื้อที่สร้างวัดทองคำ ถูกต้อง สมัยก่อนทองมันนักเหรอ อ้าว ทองนัก เห็น ต่อไปอินเดียเห็นเป๋นเอาไว้ในถ้ำน่ะ ขุดทองเป๋นตี้เก็บทองอะ เหรอ เหมือนกับอุโมงค์ ยาวมากประมาณหนึ่งโบกี้รถไฟนี่มั้ง เหรอ โอ้โห ไม่รู้เขาบอกกันอะ ก็เข้าไปในนั่นนะ รู้ว่าเป๋นตี้เก็บทอง เก็บสมบัติ สมัยก่อนถ้าเป๋นอย่างนั้นก็ โอ้ มาจากที่ไหนเยอะขนาดนั้นเนาะ สวัสดีเจ้า สวัสดีครับ ผมบ่ฮู้กำถามเนาะ ก็เลยว่าดอมเงินนะเปิ้น ถ้ามีกำถามเอาดอมทองแล้ว เอาทองแล้ว เพราะว่าสมัยก่อนมันทองเป๋นไงครับ อ๋อ เป๋นหยัง เป๋นหยัง เออ เป๋นหยังเจ้า ไอ้หนุ่ยก็ผิดเหมือนกั๋นน่ะ เอ้ย เอาไงดี บ่ต้องเสียใจเนาะ มันเป๋นหยัง มันเป๋นหยังเนาะ ปลอบใจ ต่อไปเป๋นธรรมะเจ้า วิชาธรรมะ ธรรมศึกษาชั้นตรี ระดับมัธยมศึกษา ข้อที่ 1 ถามว่า อินทรีย์มีความหมายตรงกับข้อใด อินทรีย์นะเจ้า กำว่าอินทรีย์มีความหมายว่าอย่างไร ก ธรรมที่เป็นกำลัง ข ธรรมะเป็นใหญ่ในหน้าที่ ค ธรรมะที่ต้องสำรวมระวัง ง ธรรมะมีคุณสมบัติดุจเหยี่ยว อินทรีย์มีความหมายตรงกับข้อใด ก ธรรมะเป็นกำลัง ข ธรรมะเป็นใหญ่ในหน้าที่ ค ธรรมะที่ต้องสำรวมระวัง ง ธรรมะมีคุณสมบัติดุจเหยี่ยว น่ากลัวจ้ะ งองูจ้ะ สวัสดีครับ เจ้า ไอ้นึก เอางองูที่น่ากลัวเฮ้ย เหยี่ยว ผมขอตอบคอควายเหมือนเดิมนะ งองูเอา งองูหมาเนาะ มันน่ากลัว เจ้า ขอตอบคอควาย เจ้า เอามาเลย สายแรกมาแล้วเจ้า ไอ้นึกนิ้วน้อยกล้าต๋ายแต๊น่ะ สายตี้สองเจ้า เจ้า ครับผม เจ้า งองูครับ โอ้ อยู่ใก้นึกอะ ไม่จบ ก็ลิงก์บ่ได้ ครับ อยู่ใก้นึกเนาะ ไอ้หนุ่ยเจ้า โทรเข้ามาได้เลยเจ้า ให้บ่าวธงชัยกำนี้ได้ยินคำถามแล้ว ตอบมาได้เลยนะเจ้า 053 มาแล้วเจ้า มาสองสายเลย สวัสดีเจ้า ข้ององูนะเจ้า ข้องอแม่มนเนาะ เจ้า เจ้า ตวยหนุ่ย แม่มนตวยหนุ่ยเนาะ สายตี้สี่เจ้า ฮัลโหล สวัสดีเจ้า เจ้าน้องไหม แม่นวล เจ้า แม่นวลเอาข้อคอควาย คอควายตวยนึก เจ้า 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 ขอบคุณเจ้าแม่นวล ฮัลโหล ฮัลโหล เอาละ มาแล้ว คอควายครับ คอควาย ครับ เจ้า ให้บ่าวธงชัยเจ้าเป๋นสายตี้ห้าแล้วเจ้า มานะเจ้า คุณผู้ฟังท่านไหนยังบ่ได้ตอบ แม่บุญ แม่พาเจ้า แม่กันหา ปาตัน ยังบ่ได้ตอบเตื้อเน่อ อยากร่วมสนุกกับรายการธรรมะคลายเครียด โทรเข้ามาได้เลย 052 010 462 เจ้า สายตี้หกแล้วเจ้า เจ้า เจ้า น้องพิสมัย แม่พา ตวยแม่นวลเจ้า คอควายเนาะเจ้า เจ้า เจ้า แม่พาตวยแม่นวล มา แม่อุ๊ยนวล จะตวยคนใด เวียงกาหลง เวียงป่าเป้า โทรเข้ามาเน่อ เจ้า สายตี้เจ็ด ตวยนึกเน่อ ตวยนึก สวัสดีค่ะป้าไหม สวัสดีค่ะ ทำไมไม่นอน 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 หนู ยังดูโทรศัพท์อยู่ค่ะ อ๋อ อ่ะ ฟังรายการด้วยใช่ไหม ฟังรายการ ฟังกับยายด้วย เนาะ ค่ะ ค่ะ สวัสดีนะคะน้องสิงห์ น้องขิมนะเจ้า เป๋นละอ่อนตี้กล้าอู้เหมือนกั๋น เข้ามาได้เลย สายต่อไปเจิญนะเจ้า คุณผู้ฟัง ตี้จะโทรศัพท์มาตอบเนาะ ต๋อนนี้ไอ้พงษ์ยังฮับสัญญาณบ่ได้เตื้อนะเจ้า เพราะตังคลื่น 104.50 ตังละปูนเปิ้นก็มีเหมือนกั๋นนะเจ้า เปิ้นปิดเมื่อใดเปิ้นจึงจะฮับสัญญาณเฮาได้เนาะ เอาละเจ้า เฉลยเนาะ ท่านสมัคร เจ้า เฉลย อินทรีย์มีความหมายตรงกับ น่าจะเป๋นคอควายนะ ความเป็นใหญ่ในหน้าที่ ข้อไหน ข้อขอไข่ ขอไข่ แต่อินทรีย์นี่น่าจะสำรวมระวังอะเนาะ แต่เคยได้ยินกั๋นอะ อินทรีย์มันต้อง อินทรีย์หมายความว่า คือความสำรวมระวังเติงร่างกายทั้งภายในภายนอกไง ลองถามอาจารย์ดูอีกทีเนาะ เออ อะหยังคำตอบเป๋นก็อันขอไข่ ไม่น่าจะถูกนะ ใครเป๋นคนเฉลยข้อนี้ หืม ใครตั้งคำถามมา ใคร ถ้าคำถามมาต้องดูตวยเน่อ หรือว่าท่านผู้รู้นะเจ้า ครูบาอาจ๋ารย์ตี้ฟังอยู่ ข้อนี้ข้อถูกควรเป๋นข้อไหนนะเจ้า สำหรับน้องไหมแล้ว กำว่าอินทรีย์เนี่ย น่าจะเป๋นกำว่าสำรวมระวัง อะไร ถ้าพระอาจารย์พระครูสมุห์วิศวัตรว่าเป๋นใหญ่หน้าตี้ของใครของมัน ต๋าก็เป๋นใหญ่ของต๋า หูก็เป๋นใหญ่ของหู จมูกก็เป๋นใหญ่ของจมูก ลิ้นก็เป๋นใหญ่ของลิ้นเนี่ย อ๋อ ไม่ได้รวมทั้งหมด เจ้า อาจารย์ว่างั้น อันนี้มันน่าจะเป๋นธรรม เป๋นใหญ่ในหน้าตี้เฉพาะไปเลยเนาะ รวมไปเลยเนาะ เอ๊ะ หรือว่าแยกเนาะ น่าจะแยกมั้ง ของใครของมันเนี่ย ถามว่าคำว่าอินทรีย์ ก็ไม่ได้ถามว่าเฉพาะต๋า เฉพาะหู แปลกนะ แล้วใครเป็นคนตั้งคำถามเนี่ย ข้อต่อไปนะ สรุปแล้วเจ้า คุณผู้ฟัง ข้อ ข ไข่ เก้าหมดเจ้า คุณผู้ฟัง เอายาธาตุน้ำแดงไปทาเหียก่อนเน่อ เป๋นหยังเนาะ เก้าหมด วิชาเบญจศีล เบญจธรรม ถามว่าการกระทำใดมุ่งเฉพาะสัตว์เดรัจฉาน สัตว์เดรัจฉานนะเจ้า ก ทรกรรม ข ทำร้ายร่างกาย ค ฆ่าตัดคอ ยังโหดเนาะ โหดเหี้ยม ง ทำร้ายทรัพย์สิน การกระทำใดมุ่งเฉพาะสัตว์เดรัจฉาน ก ทรกรรม ข ทำร้ายร่างกาย ค ฆ่าตัดคอ ง ทำลายทรัพย์สิน ทรกรรม มุ่งทำร้ายสัตว์ ทำร้ายสัตว์นะเจ้า ครับ ค ควายครับผม ฆ่าตัดคอ ครับ โอ้ มันน่ากลัวปะ ฆ่าตัดคอนี่โหดขนาดน่ะ เจ้า อ๋อ ก ไก่ โก้งกนะ ก ไก่ โก้งก ฉายา ก ไก่ แจว ค ควาย ตะกี้ปากั๋นต๋ามหมดเลยเน่อกี้นะ ธรรมดา ธรรมดา ได้ข้อมูลดี เออ อันนี้แยกกั๋น แยกกั๋นนะ ก ไก่ ค ควายไปแล้วเจ้า สวัสดีเจ้า เจ้าน้องไหม แม่นวล เจ้า เอา ก ไก่เจ้า ก ไก่ เจ้า แม่นวล ก ไก่ ไปตั๋วนึ่ง เจ้า เจ้า สวัสดีเจ้า เจ้า มาเน่อ แม่พา แม่พา แม่กันหา ป่าตัน สวัสดีเจ้า สวัสดีครับ เจ้า ครับ ฮะ โอ้ นี่มันบ่ได้ผุดได้เกิดเนี่ยครับ เอา ค ควายนี่ก่อน ตั๋วหน่อยเนาะ ครับ เจ้า มันขนาดมันต้องลบเหมือนกั๋นเนาะ เจ้า อ๋อ ก็มันก็เป๋นอย่างบ่ฮู้มัน เจ้า ค ควายนี่มันโหดเน่อ ตัดคอซ้ำนะ โหดเนาะ อ้อ นะเจ้า วันนี้ยังบ่ได้ยินเสียงปี้สาว เสียงสามยอดเน่อ โทรเข้ามาได้เลยนะเจ้า ตางห้วยลานนะเจ้า แม่บุญศรี แม่แดงเจ้า ดอยปะโข่ง ดงปะคอย ปิ๊กมาเถิงบ้านหรือยังเนาะ เจ้า สวัสดีเจ้า สวัสดีเจ้า เจ้า น้องไหม แม่ลาเอา อันข้อตี้ฆ่าตัดคอ โอ้ย คอควายนะเจ้า เจ้า ไอ้หนุ่ย ไอ้ธงชัย แม่พา สามท่านแล้วเจ้า ไอ้เนิกกับแม่นวลไปปู๊น กอไก่เจ้า มา แม่บุญเจ้า มาเลย ข้อใดเลือกเอาเจ้า เจ้า เจ้า ข้อขอไข่ว่าใดก่อ ขอไข่อะหยัง ขอไข่ท่านสมัคร ข้อไข่ไก่กา ขอไข่ ทำร้ายร่างกาย อ๋อ เอากอไก่เด้อ กอไก่ กอไก่ แม่นวล แม่นวล เจ้า แม่นวลกับอนุ เจ้า เจ้า การทำร้ายชีวิตสัตว์กะ เจ้า ปี้แสงวัน ณ วัดนะเจ้า ถ้าฟังอยู่ก็ตอบมาได้เนาะ ตั๋วแทนดอนตันเนาะเจ้า หันคนฟังนักเจ้า ดอนตันนี่ก็นักอยู่ ตางนอกใต้ก็มี ตางสันเหมืองก็มีเจ้า แต่ก็ยังว่านะ คนโทรบ่ค่อยมีเจ้า คนใจ๋กล้านี่หายากเนาะ รายก๋านนี้เป๋นรายก๋านเปิดหื้อคุณผู้ฟังนะเจ้า กล้าอู้ โทรได้หลายๆ รอบ ไม่ได้ถามแค่ว่าชัดเจนกา คนไหนกล้าอู้โทรเข้ามาเลย การกระทำใดมุ่งเฉพาะสัตว์เดรัจฉาน ก ทรกรรม คือการทำให้ลำบาก ข ทำร้ายร่างกาย ค ฆ่าตัดคอ ง ทำลายทรัพย์สิน การกระทำใดมุ่งเฉพาะสัตว์เดรัจฉาน กำว่าทรกรรมนี่คือการทำให้ลำบาก ความหมายเนาะ ตกลงข้อไหน ตกลงทรกรรม การทำให้ลำบาก ข้อ กอไก่ เจ้า ถูกนะเจ้า ไอ้เนิก แม่นวล ครับ ไอ้บ่าว ธงชัย ข้อต่อไปเดี๋ยว ต่อไปวิชาสวดมนต์ แต่จะไม่มีประวัติศาสตร์ประมาณนี้ ประวัติศาสตร์ จะมีคำแปลหน่อย อ๋อ อ๋อฮะ เจ้า ก็ประมาณสัก 20 สั้นๆ ฮะ 20 แถวอะ โอ้ แต่ไม่มีประวัติศาสตร์วันนี้ ก็เลย มันเป๋นบทเนี่ยสำคัญอะ ต๋อนเนี้ย เหรอ อ๋อ อ๋อ เนาะ ยานีทะ ภูตานิ สมาคตานิ ภุมมานิ วา ยานิ วา อันตริกเข เหล่าภูตตังหลาย ทั้งตี้อยู่ในภาคพื้นที่ก็ดี ทั้งตี้อยู่ในอากาศก็ดี ตี้มาชุมนุมกั๋นอยู่ ณ สถานนี้ก็ดี สัพพะพุทธานุภาพ สัพเพ วะ ภูตา มนุสสา ภะวันตุ ขอหมู่ภูตตังหลายทั้งปวงจงเป๋นผู้มีใจ๋ดีเถิด อโถ ปิ สักกัจจะ สุนันตุ ภาสิตัง และเชิญฟังคำสดุดีพระรัตนตรัยอันข้าพเจ้ากล่าวโดยเคารพเถิด ตัสมา หิ ภูตานิ สาเมถะ สัพเพ ดูก่อนภูตตังหลาย เพราะเหตุนั้นแล ท่านตังหลายทั้งปวงจงฟังข้าพเจ้า เมตตัง กะโรถะ มานุสิยา ปะชายะ ขอท่านตังหลายจงกระทำเมตตาจิตในประชาชาวมนุษย์เถิด ทิวาจะ รัตโต จะ หะรันติ เย บะลิง ซึ่งเขาตังหลายทำเทวตาพลีอยู่ ทั้งกลางวันและกลางคืน ตัสมา หิ เน รักขะถะ อัปปะมัตตา เพราะเหตุนั้นแล ท่านตังหลายจงเป๋นผู้ไม่ประมาท ช่วยคุ้มครองรักษาเหล่าเขาด้วยเถิด ยังกิญจิ วิตตัง อิทะ วะ หุรัง วา ทรัพย์อย่างใดอย่างหนึ่ง ในโลกนี้หรือในโลกอื่น สักเคสุ วา ยัง รัตนัง ปะณีตัง หรือพระรัตนะอันสูงค่าในสรวงสวรรค์ นะ โน สะมิง อัตถิ ตะถาคะเตนะ ทรัพย์หรือรัตนะนั้นๆ ตี้จะเสมอด้วยพระตถาคตเจ้าไม่มี ไม่มีเลย อิทัมปิ พุทเธ รัตนัง ปะณีตัง ข้อนี้จัดเป๋นรัตนะอันสูงส่งในพระพุทธเจ้า เอเตนะ สัจเจนะ สุวัตถิ โหตุ ด้วยคำสัตย์นี้ขอความสวัสดีจงบังเกิดมีเถิด สะยะ ขะยัง วิราคัง อะมะตัง ปะณีตัง ยะทัสสะคา สักยมุนี สมาหิโต พระสักยมุนีเจ้าจงมีพระหฤทัยดำรงตั้งมั่นและบรรลุธรรม อันใดเป๋นตี้สิ้นกิเลส เป๋นตี้สิ้นราคะ เป๋นอมตะธรรมอย่างแท้จริง เอเตนะ ธัมเมนะ สามิ มัตถิ กิญจิ สิ่งใดตี้เสมอด้วยพระธรรมนั้นไม่มี ย่อมไม่มี อิทัมปิ ธัมเม รัตนัง ปะณีตัง ข้อนี้จัดเป๋นรัตนะอันสูงส่งในพระธรรม เอเตนะ สัจเจนะ สุวัตถิ โหตุ ด้วยคำสัตย์นี้ขอความสวัสดีจงบังเกิดมีเถิด ยัมพุทธเสฏโฐ ปะริวัณณะเยสุ พุทธเจ้าผู้ประเสริฐสุด ทรงสรรเสริญสมาธิว่าเป๋นธรรมอันสะอาด สมาธิมานัตตาริ กัญญะมาหุ บัณฑิตทั้งหลายกล่าวว่าสมาธิเป๋นคุณธรรมอันให้ผลโดยลำดับสม่ำเสมอ สมาธินา เตนะ สโม นะ วิชชะติ คุณธรรมที่เสมอด้วยสมาธิย่อมไม่มี อิทัมปิ รัตนัง ปะณีตัง ข้อนี้จัดเป๋นรัตนะอันสูงส่งในพระธรรม เอเตนะ สัจเจนะ สุวัตถิ โหตุ ด้วยคำสัตย์นี้ขอความสวัสดีจงมีเถิด เย ปุคคลา อัฏฐะสะตัง ปะสัตถา บุคคลเหล่าใดนับเรียงองค์ได้แปด จัตตาริ เอตานิ ยุคานิ โหติ นับเป๋นคู่สี่คู่อันสัตบุรุษทั้งหลายสรรเสริญแล้ว เต ทักขิเณยยา สุคะตัสสะ สาวกา บุคคลเหล่านั้นเป๋นสาวกของพระพุทธเจ้าผู้ควรรับทักขิณาทาน เอเตสุ ทานานิ มหัพผะลานิ ทานทั้งหลายที่บุคคลถวายในท่านเหล่านั้นย่อมมีผลเป๋นอันมาก อิทัมปิ สังเฆ รัตนัง ปะณีตัง ข้อนี้จัดเป๋นรัตนะอันสูงส่งในพระธรรม เอเตนะ สัจเจนะ สุวัตถิ โหตุ ด้วยคำสัตย์นี้ขอความสวัสดีจงบังเกิดมีเถิด ท ตี้สวดมา สวดมนต์ตะกี้เป๋นบทอะไร กอไก่ บทสวดรัตนสูตร ขอไข่ บทสวดโพชฌงคปริตร ถามว่าตี้ได้สวดไปตะกี้เป๋นบทสวดอะไร เดาเต๊อะเจ้า เพราะว่าน้องใหม่ก็บ่ฮู้เหมือนกั๋น ก็บทสวดรัตนสูตร ขอบทสวดโพชฌงค์ โพชฌังโค สาธุครับ เจ้า ขอเดาเอานะครับ เอาเดาขอไข่ พระปริตร โพชฌงค์ โพชฌงค์เนี่ยนะ โพชฌังคปริตตัง ฮะ แต่ตี้พระสงฆ์ตี้สวดกั๋นต๋อนปัจจุบันเนี่ย ตี้ดังๆ น่ะ เลือกเอาเลยเนาะ เลือกเอา ไอ้เลือก เลือกเอาข้อขอไข่นะครับ เจ้า ถูกก็ถูกนำมันเด้อ เจ้า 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 แม่บุญ แม่เอาข้อกอไก่เด้อ เจ้า เจ้า ตี้ เจ้า เกิดโรคเกิด เจ้า ทางรัฐบาล เปิ้นก๋ำลังเกิดโรคน่ะ เปิ้นก๋ำลังสวดกั๋นน่ะ วันตี้ 25 นี่เปิ้นจะสวดกั๋นน่ะ เจ้า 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 แม่บุญเจ้า อ่ะ สายตี้สอง เจ้า แม่ อ่ะ สายตี้สาม แม่นวล ตวยแม่บุญเนาะ เจ้า บทสวดรัตนสูตรเนาะ เจ้า แปล เปิ้นสวดบทนี้อะเนาะ เจ้า ตี้ เจ้า สมัยพุทธเจ้าก็สวดเนาะ สายตี้สี่เจ้า กอไก่ครับ กอไก่ครับ กอไก่เนาะ กอไก่ กอไก่ บทสวด กอไก่ครับ รัตนสูตรเจ้า กอไก่ครับ เจ้า ขอขวา ขอไข่ โพชฌังคปริตตัง เอากอไก่ครับ กอไก่เนาะ จะเอากอไก่ เอา ตังค์จะหมดแล้ว ขอจบก่อนนะครับ สวัสดีครับ เออ เติมตังค์ใหม่ครับ อ๋อ เจ้า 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 กลับมาได้เลย สายตี้ห้า ครับ เจ้า เจ้า ขอไข่ครับ ขอไข่ ครับ 101 ครับ ผูกปันห้าเจ้าเนาะ ครับผม สวัสดีครับ เอ็นดูว่าไอ้บ่าวธงชัย สตางค์หมดจะไปเติมตังค์อยู่ 100% เนาะ เจ้า ครับ อ้อ เยี่ยม ป้าเติมโทรศัพท์ เจ้า จะ 4 ทุ่ม แม่การ เจ้า เอากอไก่เจ้า กอไก่ เจ้า เจ้า ออกมาได้เลยนะเจ้า คุณผู้ฟังที่จะตอบ ฟังอย่างเดียวบ่ม่วนนะเจ้า ลองโทรเข้ามาร่วมสนุกกับรายการธรรมะคลายเครียดของเฮานะเจ้า รายการมาแล้ว แม่พาแล้วเจ้า แม่พาได้ยินนั้น ท่านสมัครท่องกี้หลับไปแล้วก็ หลับ แม่พาศรัทธาวัดป่าแดงนะเจ้า ตัวแทนวัดป่าแดงนะ แต่วัดฝายหินบ่หันใผโทรนะเจ้า สวัสดีเจ้า เจ้า น้องหมายังบ่หลับเจ้า เอาข้อกอไก่เจ้า กอไก่เนาะ เจ้า เจ้า แม่พา ตัวแทนวัดฝายหินมาพ่องก็ได้เนอะ ถ้าฟังอยู่นะเจ้า มีแถมก่อคุณผู้ฟังตี้จะตอบข้อนี้นะเจ้า ถ้าบ่มี เฮาจะได้เฉลยเนาะ เจ้า เจ้า ข้อกอไก่ บทสวดรัตนสูตรเนาะ เจ้า หรือว่าเจ็ดตำนานก็ว่าได้ ก็ได้เวลาพอสมควรเนาะ เจ้า หมด ว่านั้น เจ้า 3 ทุ่ม 58 นาที ต่อไปเฮาจะไป ประชาสัมพันธ์หรือว่าจะ ฮะ ทำกับข้าว แล้วแต่น้าไหมเนาะ ยาวก่อประชาสัมพันธ์ ก็มีสักอีกสองข้อมั้ง เออ สองข้อเอาก่อนเนาะ หลังจากรัฐบาลเชิญชวนคนไทยร่วมสวดมนต์รัตนสูตรพร้อมกันทั่วประเทศ หวังปัดเป่าภัยจากโรคระบาดโควิด-19 พร้อมถ่ายทอดสดในวันที่ 25 มีนาคมนี้ ก่อนถึงวันนั้นมาเตรียมฝึกซ้อมกันบทสวดรัตนสูตร หลังจากที่นายเทวัญ ลิปตพัลลภ รัฐมนตรีประจำสำนักนายกรัฐมนตรีได้เปิดเผย สำนักงานพระพุทธศาสนาแห่งชาติ พศ มีแนวคิดให้ทุกวัดทั่วราชอาณาจักร และวัดไทยในต่างประเทศ เจริญพระพุทธมนต์บทรัตนสูตร เพื่อเป็นสิริมงคลและสร้างขวัญกำลังใจในช่วงสถานการณ์ประเทศเกิดวิกฤต ซึ่งจะมีการเสนอมหาเถรสมาคมเพื่อเห็นชอบและดำเนินการต่อไป ในโรงเรียนบาลีสาธิตก็รับสมัคร ม.1 กับ ม.4 เนาะ แล้วก็จะมีบรรพชาในวันที่ 28 มีนาคมนี้ 2563 ก็จะทยอยบวชเนาะ เพราะว่ามากั๋นนัก บ่ได้เตื้อ เจ้า เจ้า บ่ให้ใก้กั๋น บ่ให้อยู่เถิง 50 เจ้า ตี้ก็ เกยประกาศมานั้นก็คงจะทยอย ทยอย เจ้า ทยอย ทีละห้าละ 10 แล้วแต่เหตุสมควรเนาะ แล้วก็มีการคัดกรอง ล้างมือ สาธิตล้างมือ แล้วก็ผ้าปิดจมูกเนาะ แล้วก็ วัดความดัน วัดความสูง ระมัดระวังเจ้า เรื่องการใช้ช้อน เรื่องการอยู่ตวยกั๋นเนาะ เจ้า ก็จะ แต่บ่าเดี่ยวนี้ก็ทุกท่านทุกคนนี่ก็ค่อนข้างระวังนัก เจ้า พอบวชแล้วก็จะไม่ได้รวมตัวกั๋นนักๆ ก็จะแบ่งกั๋นไปอยู่วัดต่างๆ ตี้หลวงพ่อครูบาอาจารย์ หรือว่าต๋ามรุ่นพี่ไปเนาะ เจ้า จะได้เพื่อความปลอดภัยเนาะ ก็มาถวายน้ำ ถวายน้ำปานะภัตตาหารได้ ติดคนเนี่ยติดหมู่นะ อ๋อ ก็จะพยายามเนาะ โรงเรียนก็มีพระกีฬานุปทาน แล้วก็มีสาธารณสุขโตยเนาะ คุณหมอโตย อสม. โตย ก็คุณครูตี้เป๋นฝ่ายพยาบาลโตยเนาะ ก็ช่วยๆ กั๋น เจ้า หมดแล้วเนาะ เจ้า เอาตี้จ๋ำได้เนาะ ต่อไปเป๋นช่วงอาหารก๋านกิ๋นนะเจ้า คุณผู้ฟังทำกับข้าวอย่างเป๋นพ่อง มาเลย ผู้เชี่ยวชาญเรื่องกิ๋น มาเลยเจ้า ใผจะมาก่อน แม่นวลมาก่อนก็ได้เจ้า แม่แดง แม่แดงมาเจ้า แม่บุญก็ได้เจ้า คุณผู้ฟังท่านไหนเตรียมอะหยังเอาไว้กับข้าว นี่เฮาบ่ได้แจกเนี่ยนะ แจกสาละ วันนี้ก็แจกสาเนาะ ว่าวันนี้เนี่ย โอ้ อย่างบ้านอาใหม่วันนี้เนี่ย ต๋ำน้ำพริกเจ้า ต๋ำน้ำพริกนึ่งผัก มีผักกระเถิงเนาะ มีบักถั่ว มีอะหยังก็ผักกาด นี่ก็สวนเฮาเอง แล้วก็บักแตง บักแตงนี่ก็สวนเฮาเองเนาะ หมกฟักแก้วก็สวนของเฮาเนี่ย เอามานึ่งเจ้า มานึ่งกับน้ำพริก พริกแดงก็มีเจ้า น้ำพริกจีนก็มี แล้วแต่ชอบ แล้วป๋ายบ่ปอแม่ก็ยังแก๋งผักละนะ ผักละใส่บักถั่ว กิ๋นตึงสองอย่าง แต่เดี๋ยวนี้เป๋นคนตี้กิ๋นมากขึ้นนะ คุณผู้ฟัง น้าใหม่นะ กิ๋นมากขึ้น กิ๋นมากขึ้น โอ้ มาแล้ว เจ้า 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 แม่ต๋ำน้ำพริกหยังก็ แม่วันนี้ต๋ำน้ำพริกจีน แล้วก็น้ำพริกแดง โอ้ สองน้ำพริก สองน้ำพริกก่อน เจ้า เอ้ย ต๋ำน้ำพริกข่า พริกข่า เจ้า พริกข่านี่ต้องมีเห็ดนึ่งเนาะ มีเห็ดนึ่ง เจ้า กับเห็ดนึ่งเติมกั๋นเนาะ เจ้า เจ้า เห็ดเนี่ยก็ได้นึ่งหลายๆ อย่าง มีข่าเนาะ เจ้า ข่าแก่หน่อย มันหอม เจ้า แล้วพริกแห้ง พริกแห้ง พริกมันหอม เหมือนว่าจะเอาพริกแห้งตำเนาะ เจ้า พริกสูงๆ อยู่หน่อย มันหอม ถ้ามันซอย มันดังกะลอกกะลอก เออ เจ้า จานเห็ดในมันนะ เห็ดในมันดังเนาะ แม่น แม่น เจ้า ข่ามาซอย ซอย ซอย อันน้อยๆ นิดหน่อยเด้อ เจ้า ก็หอมเตียนนิดหน่อย เตียนสักสี่ห้าหลีบมันก็ปอละ เจ้า ต๋ำหอมเตียนมาใส่เกลือหน่อย เจ้า แล้วก็ข่าก็ต๋ำ ข่าต๋ำแล้ว แล้ว แล้ว แล้วละเอียด แล้วก็พริกลงต๋ำเนาะ พริกลงต๋ำ ต๋ำให้มันละเอียดหน่อย มันต้องละเอียดนักนะ มันหยาบๆ หน่อยเนาะ เจ้า เจ้า ถ้าหื้อมันหอมก็เอาคั่วเถิงต๋ำ คั่วให้มันแห้ง อ๋อ แม่นละ เจ้า อันแม่น้องปัญญาน่ะ เจ้า ถ้าต๋ำนักๆ นี่คั่ว คั่วมันเก็บ คั่ว เก็บกิ๋นได้หลายวันเนาะ เอาเก็บใส่ขวดเอาไว้ เจ้า ได้กิ๋นได้หลายวันหลายเตื้อ แม่นแล้วเจ้า เจ้า อยากบ่ได้ก็ตักฟักออกมากิ๋นสิ มันตึงเสียเนาะ โอ้ ลำนะ เจ้า ลำหอมนะ เจ้า ได้เห็ดแม่ใดเนี่ยมา นึ่ง อันนี้ก็นึ่งผักอะ นึ่งเห็ดเนาะ ผักละ เอ้ย สะเมาะ เจ้า ผักละ ผักถั่ว นึ่ง ผักกาด นึ่ง ผักกาด นึ่งนะ น้อยบ้านน้องเนี่ย ผักแก้ว เลยอะ เจ้า ผักถั่วเนาะ เจ้า ผักถั่วนึ่งลำอะ ผักถั่วปี๋อะ เจ้า ถั่วฝักสั้นๆ น่ะนะ เจ้า เจ้า ผักละ ผักแขก เห็ด เห็ดนางฟ้าน่ะ เห็ดนางฟ้าลำเนาะ เจ้า บ้านน้าใหม่มีละก้าเห็ดนางฟ้า อ๋อ บ่มีเจ้า หมดไปละ หมดไปละ เออ แต่คั่วบ่าเดี่ยวเนี่ย เป๋นบ่าแตง เป๋นบ่าถั่ว แล้วก็ แตงกำลังออก เอาบ่าแตงน้อยๆ นะแม่ นี่ลำดีเนาะ หวานนะ หน่อยแก่น อ้อย สอง สาม แก่นมะเขือ กำ แม่มือนี่จ้ะ แม่นละ กิ๋นสองสามกำหมดแล้ว เออ ลำดีน่ะ กรอบดีหวาน เจ้า แม่น เจ้า เด็ดๆๆ ไปล้างๆ กิ๋นละ ขดกิ๋นละ ผัก กาด ผักกาดนี่ก็หมอก บ่เถิงคืบด้วยซ้ำนะ แม่เอามานึ่งเจ๊านะ มานึ่งก็ แต่หวานเนอะ เจ้า หวาน เออ มะถั่วฝักยาว เจ้า นึ่งกับน้ำพริก ผักกระเถิง เจ้า เจ้านะ ผักกระเถิง ฟักแก้ว เออ เจ้า เจ้า หลายอย่าง ลำ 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 ผักแขก เดี๋ยวผักแขกตี้เสียมมานะ เจ้า แม่น ผักแขก บักถั่ว เห็ด ก็เนาะ มันก็นึ่งอุ่นนอน เจ้า บางทีก็อันอ่อยอันนี้หน่อย ชูรส รสดี เจ้า ใส่หน่อย เจ้า เจ้า ต้องใส่มาก เจ้า ลำแต๊ เจ้า ต้องกิ๋น กิ๋นดุม มะขามหา มีน้ำพริกผักนึ่งนะ แม่นแล้วเจ้า ลำ โอ้ มัน ลำ มันต้องบ่มีเวลากิ๋นนะ จีนนะ เขาเมากิ๋นผักกั๋นเนาะ เออ นั่นละ ก็เดี๋ยวก็ เมากิ๋นผัก ไปผักนั่น ก็เดี๋ยวก็ไปผักนี่ นึ่งผักนั่นนะ เออ มันจะบ่ได้กิ๋นจีน นึ่งผักนั่น มี มันหมายต้องมีสองน้ำพริกก่อนน่ะ เจ้า เจ้า นั่นละ น้ำพริกต๋าแดงนี่นะ เอามาอุ่นใส่ส้มก็ใส่ต๋ามกะลำนะ หยังก็ น้ำพริกใส่ส้ม น้ำพริกอัน น้ำพริกแดงอะ อ๋อ เอามาอุ่นใส่ส้มเขาชอบเลยอะ เจ้า ลำ อันนี้สูตรของอย่างแม่แดงย่านนะก้า เจ้า เจ้า น้ำพริกแม่แล้วล่ะ แม่น้ำพริกนึ่งผักเนาะ เจ้า โอ้ วันนี้ น้ำพริกข่า กิ๋นก็นะ เจ้า กิ๋นน้ำพริกนี่นะ ข้าวเสี้ยงหมด ลำเนาะ เจ้า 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 แม่นวลน่ะมีแก๋งหยัง อันนี้ อันนี้เหรอ มาเน่อ แม่นวล เจ้า แม่นวลหัวแล้ว หัวแล้วล่ะ ได้ยาสักกำ เออ จักแจ๊บหัวแล้ว แม่นวล จักแจ๊บอะ เออ แม่นวลไปนั่นอย่างหัวแล้วอะ ฮะ เต่าแล้วอะ ไปไหนก็ ไปเปิดศาลเจ้าเหมือนกั๋น เออ แม่นบ่ บ่ฮู้เหมือนกั๋น เจ้า เน่อ ลืมละ เจ้า มาเน่อ แม่นวลเน่อ แม่วางอะเน่อ เจ้า สวัสดีครับ เจ้า นึกว่า แต่ว่าผมก็ต๋อนน้ำพริกนั่น น้ำพริกโย น้ำพริกหยังก็ น้ำพริกโยน่ะ พริกโย ใจ๊พริกหนุ่มว่าพริกแดง พริกหนุ่ม พริกหนุ่ม จี้เบิกเคยส้ม อ๋อ เจ้า เจ้า เอาผักอันนี้ ผักอันเนี้ยมาลวกกับผักหนามผักกูดอย่างเนี้ย เอาไมค์ใก้หน่อย ผักหนามก็มีบ้านผมมีลูก ฮะ ผักหนาม ผักหนาม หนามผักกูดอย่างเนี้ย แล้วก็ผักเสี้ยว ผักเสี้ยว เสี้ยว ผักเสี้ยว ผักเสี้ยวเนี่ยเอามาหยัง มาลวกกั๋นไว้อีกนะกะ แล้วก็ผักขี้ติ้ว มีกาดิบ ผักขี้ติ้ว ถามตะวันยังมี ยังติดถ้วย ยังบ่ได้ล้างถ้วยเตื้อ โอ้ แต่ว่าพริกโยนี่ใจ๊พริกหนุ่มนี่ลำนะ ใจ๊พริกหนุ่มนะกะ แต่แม่น้องไหมนี่ต๋ำน้ำพริกก็ใจ๊พริกหนุ่มนะ พวกผักแห้งไม่เขียมเฮ้ย ฮะ ผักแห้งไม่เขียม โอ้ บ้านน้องไหมมี มันมีเป๋นเครือเลย ใก้นั้นมี ถ้าจะมีอยู่ มันมีเป๋นเครือไอ้นึก เฮาบ่ตัดเครือมันหรอก อันนี้มันแห้งหมดเลยเฮ้ย จ้ะ ตี้หัวป้าหลวงเนี่ย จ้ะ ยอดมันแห้ง มีเกลือ มันต้องหดน้ำมันเนาะ ครับ มันบ่ได้หดน้ำมัน ลวกผักในหมู่เนี่ยกะ ผักกูดผักหนามหมู่เนี่ย เจ้า บ้านน้องไหมนี่ผักนักเจ้า เซาะซื้อปลาถั่วก็บ่มี เออ ปลาถั่วนี่เฮาต้องปลูกเองบ่าเดี่ยวเนี่ย ก๋วยเตี๋ยวร้านค้าเดี๋ยวมันมัดมัดขายลูก แต่ว่าไปเซาะบ่มี เจ้า ครับ เจอกั๋นนะครับ เจ้า อันนึ่งเป๋นน้ำพริกโยะ ก็ลำกั๋นเนาะ จี่เขือส้มใส่เนี่ย เหมือนพริกหนุ่มน่ะ แล้วเพิ่มเขือส้มเข้าไปเนาะเจ้า สวัสดีเจ้า เจ้าน้องไหม แม่นวล เจ้า มันมีแค่น้ำพริกเนาะ ของแม่นวลเอาเป๋นน้ำซุปเลยนะเจ้าเนาะ เจ้า เอาต้มจืดหน่อไม้ ท่านสมัครเอาไมค์ใก้ๆ หน่อยเนาะ เจ้า เอาต้มจืดหน่อไม้ อ๋อ เจ้า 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 เอาตั้งต้มกระดูกหมูก่อนนะเจ้าเนาะ เจ้า กระดูกนี่เฮาบ่ต้องเอากระดูกข้อมันก็ได้เจ้า เอากระดูกหลัง กระดูกเล้งนะเจ้า เจ้า เจ้า ต้มเดือดๆ บ่าเดี่ยวมันมีหน่อไม้นั่นน่ะ น้องไหม เจ้า มีเจ้า บ่แน่ใจ๋ว่าเป๋นหน่อไม้จีนก็ ตี้มัน 5 นาทีอะเจ้า เป๋นหน่อไม้หวานอะ หางมันคล้ายๆ หน่อไม้ฮวกนะเจ้า มันสีขาวๆ อะ มันน้องออกแล้วนะ อ๋อ ค่ะเจ้า โอ้ ดีเนาะ ก็น้อง ออกแล้ว ออกกิ๋นสองสามเตื้อละ เนาะ เจ้า มันหวานดีเนาะ หน่อไม้บง หน่อไม้ไซ ไม่ใช่ หน่อไม้หยังอะเจ้า ฮะ จื้อมันหน่อไม้หยังอะเจ้า หน่อไม้บง หน่อไม้ซางเนี่ยก่ะ อ๋อ บ่ใจ้เจ้า อันนี้มันเป๋นหน่อไม้หวานนะ หน่อไม้ อ๋อ หน่อไม้หวานก็มีก่ะ มันมีตลอดแม่ ค่ะเจ้า เจ้า หน่อไม้หวานนี่ออกตลอด เจ้า อันนี้เคยได้กิ๋นสองครั้งนะ หน่อไม้ บ่เคยได้กิ๋นนะ มันจะกรอบๆ หน่อยอะเจ้า เวลาเฮาปอกเฮาก็กิ๋นได้เลยเนี่ย เจ้า เจ้า เอามาต้มจืดลำดีเจ้า เจ้า เจ้า แล้วก็ถ้าชอบผักกะปืนก็ผักกะปืนใส่ถ้วย เจ้า ลำ เตี้ยเจ้า มันมีเตี้ย เพราะว่าบ่ได้ทำ กิ๋นกับน้ำพริกของน้องไหมน่าจะลำดี น้ำพริกของอันน้องเนาะ แม่บุญเนาะ มันเผ็ดอะเนาะ เฮาก็ โอ้ ขอหื้อลูกสวยเนาะ เจ้า เอากิ๋นข้าวเจ้าก็ได้เนาะแม่เนาะ เจ้า กิ๋นกับข้าวเจ้าก็ได้ เจ้า เจ้า น้ำพริกเจ้าสำลำหน่อยนึงก่อนนะ เออ เจ้า เอาไป กิ๋น เอาไปกอดหอยนึกมา หื้อหนูได้กิ๋นน่ะ เจ้า กิ๋นกับ เจ้า น่ะ ต้มจืดหน่อไม้เนาะ มันจะ เจ้า ต้องทำเอี้ยเจ้า ใส่น้ำนักๆ ซดน้ำลำเจ้า ซุปมันเนาะ เจ้า เอาน้ำมันเนาะ แบบง่ายๆ อะเจ้า เจ้า เอากระดูกมัน เอากระดูกหลังเล้งอะเจ้า กระดูกเจ้า เจ้า เอามาต้องสับย่อยอะ สับใหญ่ๆ หน่อย อ๋อ เจ้า แม่นแล้วเจ้า เฮาบ่ใจ้เอาจีนหรอกเนาะ เจ้า แต่ถ้า อ๋อ เฮาแก๋ง เฮาจะใจ๊กระดูกข้อเนาะ เจ้า เจ้า กระดูกข้อมันนะ เจ้า ตีกั๋นนะเจ้า เจ้า เจ้า สวัสดีเจ้า ต้มซุปนะเจ้า หน่อไม้ ไม้หนวลนะเจ้า มา คุณผู้ฟัง มีอะหยังแหม กับข้าวเจ้า ฟังแต่ละคน อยากกิ๋นข้าวก่อเจ้า เน่อ ไอ้หนุ่ย มีหยังก่อวันนี้ 4 ทุ่ม 17 นาทีนะเจ้า มีแถมก่อ ตะกี้แม่นวลเนาะ แม่นวลเจ้า ก่อนแม่นวลก็แม่บุญเนาะ ก่อนหน้าหั้นเป๋นไอ้เลิก แม่บุญเจ้า ตะกี้แม่นวล แม่นวล ไอ้หนุ่ย ไอ้นึก มีก่อไอ้หนุ่ย ถ้าบ่มีจะไปเล่าเจี้ยเน่อ คุณผู้ฟังชอบเล่าเจี้ยกั๋นนะ บอกว่าชอบนะเจ้า ก็ต้องสรรหามาเล่าเนาะ สรรหา คนตี้อู้เก่งๆ ก็เจ้า อู้ตลกตวย มาเลยเจ้า มาเล่า เจี๊ยะทันสมัครก็เริ่มก่อน เจี๊ยะทันสมัครนี่ตั้งใจ๋ฟัง อ้าว เจี๊ยะเนาะ ต๋อนนี้ก็เป๋นโรคระบาดเนาะ โรคอะไรนะ โคโรนา โควิด 19 เจ้า แล้วนี่ในข้อปฏิบัติ บอกว่าห่างกั๋น 2 เมตรอะ แล้วตุ๊เจ้าไปบิณฑบาต แล้วก็โยมก็ใส่บาตร แล้วเอากับข้าวห้อยใส่ไม้ มาจ่อมใส่บาตร ตลก ตลก เกิดมันใส่แล้วบ่ถูกเนี่ยใดแหละ กั๋ว มีตก กั๋ว อยู่นะ กั๋วแกงไหลออกจากไม้นะกั๋นเนาะ มือก็หนักนะ ทั้งข้าวกับข้าวทั้งน้ำเนาะ บางทีไปนั่งรถโดยสารก็บอกว่าอย่ามาใก้อะ ต้องห่าง 2 เมตรอะ โอ้ ขนาดนั้นเลยเนาะ 2 เมตรนี่วาก่อนนะ 1 วาคือ 2 เมตร 1 วาคือ 2 เมตร ต้องห่างกั๋นเป๋นวานะ วาหนึ่งนี่ มี 2 เมตรอะ กางแขนออกไปใช่ไหม ใช่ หรือว่าครึ่งแขน กางแขนไป อ๋อ กางแขนแล้ว ตึงสองแขนเลย อันนี้คือ 2 เมตรแล้ว 1 เมตร โอ้ 2 เมตรก็ไก๋ 2 เมตร 2 เมตรคือ 1 วา ก็ห่างกั๋น 2 เมตรอย่า เจ้า ห่างกั๋น 2 เมตร 2 เมตรคือ 1 วา เวลาเฮาไปโฮงบาลนี่เหรอ ก็ติดกั๋นนั่นน่ะ ไม่ถึงว่ะ มันต้องสองสามเก้าอี้ถึงจะมีคนนั่งหนึ่งเก้าอี้อะเนาะ ระยะนี้นี่ใผบ่จ๋ำเป๋นบ่ต้องไปเนี่ยเจ้า เจ้า เพราะโรงพยาบาล เลื่อนได้เลื่อน น้องใหม่นี่หมอนัดวันตี้ 26 นี่เลื่อนเจ้า ไม่มีกำหนด โรงพยาบาลก็ต้องระวังเนาะ เพราะทางเข้าก็มีตั๋วจี้วัดไข้นะ มีเหมือนเซเว่นอะ มีกำหนดพอดี หมอประจ๋ำมีอยู่แล้วนะ โทรไปอู้กับเปิ้น หมอบอกว่า ถ้ามียาก็ยังไม่ต้องมานะ อ๋อ มีอยู่แล้ว เอาตุ่มไข้ไป เฮาขี้คร้านเจ้า เวลาไอจามต้องปิดจมูกปิดปาก หรือว่าไปตี้ไกลๆ จากเพื่อนเนาะ เจ้า แล้วก็ฉันข้าวหรือว่าฉันทานอาหารก็ต้องแยกเป็นของส่วนตัวเนาะ แล้วก็หน้ากากอนามัยก็ บางท่านใส่ตั้งสามชั้นกว่า ขนาดนั้น เออ แล้วเพื่อนอีกคนก็ว่า เออ นี่ดีนะ หน้ากากอันนี้ตั้ง 400 ว่ะ แต่บ่ฮู้เนาะ โอ้ แพงขนาดนั้นอะ เอาไปหาซื้อก็ยากนะ บางทีก็ เออ ทำมาถวายพระสงฆ์ก็มี ก็โมทนาเนาะ ก็ให้แยกขยะ แยก ทำความสะอาด ล้างมือบ่อยๆ ล้างสบู่ ล้างเจลแอลกอฮอล์ แล้วก็ไม่ถ่มน้ำลายไปเรื่อยเนาะ เจ้า อีกหนึ่งเรื่องก็ ให้รออยู่ตี้หน้าบ้าน อันต๋อนนี้พักตั๋วอยู่บ้าน 14 วันวะ ให้รอหน้าบ้านตั้ง 14 วัน ก็แต่ละตี้ก็เห็นซื้อของไปตุนนะเนาะ บ้านนาใหม่ก็ซื้อแล้วก็ แต่หลายตี้เห็นเขาบอกว่าซื้อของไปตุนไว้ เล่าเจี้ยไอ้หนุ่ย มันจ๋ำเป๋นตี้จะ เจ้า กักตุน เพราะว่าข้าวเฮาก็มี กักตุนไว้ กับข้าวเฮาก็มี โอ้ ถ้ามีแล้วสบายครับ ต๋ามสวน เจ้า ในสวนเฮามีกับข้าวเป๋นเลอะ เจ้า น้องใหม่ เตรียมพร้อมเนาะ เจ้า แม่มานวลมาละ น้องใหม่เกยได้ยินสมัยก่อนตี้เปิ้นโฆษณา ฮะ ยาทองแดงกับก๋าหมาป่า หยังก่อ เกยได้ยินตี้เปิ้นโฆษณายาทองแดงก๋าหมาป่าก่อเจ้า ยาหอมแดงก๋าหมาป่า จ้ะ เปิ้นว่าใย ตี้ว่าหมาป่ามาแล้วน่ะ เอ๊ะ ข้าลืมไปแล้วน่ะ หยังก่อเจ้า ข้าลืมไปแล้วอะ หมาป่ามาแล้วเนี่ย มันมีสองผัวเมียนั้นเปิ้นซื้อวิทยุอย่างเดียวเนาะ เจ้า เจ้า แล้วเปิ้นลูบฟังกั๋น เมียจะฟังเพลง ผัวจะฟังซอ ก่อเจ้า เมียจะฟังซอ ผัวจะฟังเพลง แล้วเมียมันก๊านผัวมัน เมียมันก็บอกว่า ไปฟัง เอาไปฟังปุ้นน่ะ พื้นต้นไม้เลยน่ะ ทะเลาะกั๋นเนาะ ก็เสียวิทยุไป จะไปฟังพื้นต้นไม้ ลงเงินไปหรอก แล้วก็ เจ้า โฆษณาหมาป่ามาแล้วน่ะแก หมาป่ามาแล้ว ที่จะตั้งเสียงจากกำวิทยุน่ะ หล่นขึ้นบนบ้านทำไมเอ้า โกรธกับเมียก็โกรธเนาะ แล้วก็ไปถึงบนบ้าน อ้อ นี่มันในวิทยุน่ะ โขด เอาวิทยุจ่งลงบ้าน แล้วก็มันไปเลื่อนอะ เออ มันเคลื่อนไปอะ มันไปตาตื้อ วิทยุดัง เพลงก่ำลังออกอะ ฆ่าฉัน ฆ่าฉันให้ตายดีกว่าน่ะ หัวมันโขด มันยิ่งได้โขดอะนะ มายั่วหากายอะ เอาไม้ไปบวบวิทยุแล้ว เออ เออ แต่มาหมูว่าจะเข้าใจ๋ก่อ เดี๋ยวน้องใหม่ไปหื้ออันต้านมาฟังนะเจ้า เจ้า ตีกั๋นเนาะ เจ้า สวัสดีเจ้า มีสองผัวเมีย มันหลูวิทยุกั๋นฟัง มันมีวิทยุเครื่องเดียว ต๋อนนั้นมีโฆษณายาก๋าหมาป่าอยู่ มีแต๊ ยาก๋าหมาป่านี่นะ ยาผงแดงหรอก ก๋าหมาป่า ทีนี้ ก๋ำวิทยุตี้จะไปฟังปื๊นต้นไม้ แล้วได้ยินเขาว่า หมาป่า หมาป่ามาแล้ว ก็เกิดตี้วิทยุหล่นขึ้นบนบ้าน หล่นขึ้นบนบ้าน แล้วก็ทีนี้โขดหื้อเมียเปิ้นตวยก้า เกยก๋ำวิทยุจ่งลงไป อันนี้เต้าตี้จับใจ๋ความแม่นวลได้นะ จ่งลงไปแล้ว ไอ้คลื่นน่ะ คลื่นตี้เฮาหมุนวิทยุ มันก็ไปเจอใส่เพลง ฆ่าฉัน ฆ่าฉันให้ตายดีกว่า เจ้า อันนี้น้องใหม่จับใจ๋ความหื้อนวลได้ตัวยานะ ถ้ามาจับเพลงนี้อะเนาะ มีแต๊เนาะ เพลงนี้มันก็มีแต๊อะ จะเป๋นเพลงสมัยเก่าเลยเต๊อะ เพลงสมัยแม่นวลว่าแล้วก็ มาเนาะ แม่บุญศรี เจ้า มา ครับ อันนี้ใผ ครับผม อันนี้หนุ่ย ครับ เจ้า เสียงแม่นวลบ่ค่อยออก ฮะ เสียงแม่นวลบ่ค่อยออกอากาศ เออ ครับ มันเบา เบา ครับ โอ้โห มีเจี้ยหมานะครับ เนาะ เจ้า หมา หมามีอายุเมินละ เฮ้ย อย่างคนเนาะ แข้งขาก็บ่ดีเลยล่ะ โอ้ ผมเลยนั้น ว่าซื้อเนี่ย ซื้อขนมไปอะ ไล่แจกกิ๋น แล้วก็แข้งขาบ่ดี เตียวมา ผมว่า อันนั้นโจรตัดคลิปแล้วพวก ตั๋วนี้โจรโก้นมันปักอีรู้อะ ไม่กิ๋นไม่กำอะ แข้งขาบ่ดี มันถ้าอย่าเฒ่าเนาะ เฒ่าอะ อย่างคนเอาว่า เออ ลุกก็ลุกยากอะ เว้ย ได้กิ๋นเนี่ย เออ จะได้ข้ามกงมือมานะ กว่าจะได้กิ๋น ขอโจรก้นเลยเหรอ เออ ลุกมาก็ลุกบ่ได้ เลยลุกก็ยาก ถ้าเป๋นคนนี่จะอายุเต้าใดหัวเนาะ 80 90 ปุ้นละครับ เจ้า เกือบ 20 ปี๋แล้ว โอ้ เกือบ 20 ปี๋นี่เอา 7 คูณเข้าไปเนาะ เขี้ยวตางหน้ามีแล้ว หมดความหล่อละ ขนาดไหนเขี้ยวอะ โอ้ เจ้า ครับ โรคนึ่งเรื่องเนาะ ครับ โรคนี้มาเข้ามาเดือดร้อนเนาะ ผัวเมียแก๋งต๋ำหนุน อยู่บ้านด้วยกั๋นนี่วันนึ่งเนาะ แก๋งหนุน ก็แก๋งอยู่เดียว ได้กิ๋นกั๋นหลายๆ คน เสียงเบาอะ ท่านสมัคร เอา ไอ้หนุ่ยเบาวิทยุแล้วก็เปิดลำโพงไว้หน่อย พอเร่งมากล้องเนาะ เร่ง หนุ่ยเบาวิทยุแล้วเปิดลำโพงเอา ครับ ครับผม โอ้ ชัดๆ มาแล้วครับ เจ้า ทำไมอันมันหวีด คนนั้น นี่ผัวเมียเปิ้นยังอยู่บ้านด้วยกั๋น ครอบครัวเนาะ เจ้า แยกกิ๋นกั๋นอยู่บ้าน ว่านี่มีความสุข อยู่ปะหน้าปะต๋ากั๋นเมิน เจ้า แก๋งหนุนเรียบร้อยละ ยกมาเนาะ เออ วันนั้นนั่งด้วยกั๋นนะครับ นั่ง เนี่ย ล็อกคนแจ้งเนี่ย เป๋นไง ก็ห้ามใก้กั๋นแล้วอะ ลูกมานั่งตี้ ป้อมานั่งตี้ เอ้า อยู่คนล็อกคนแจ้ง ห้ามผ่อกั๋นว่ะ อีป้ออยู่ในเฮือนปุ้นอยู่หรอ ของเฮาอยู่ข้างนอกคนเดียวต่างอะ เออ บ่มีความสุขสักค ำ แบ่งแก๋งคนละถ้วยอะเนาะ ครับ แบ่งแก๋งคนละถ้วย ครับ กิ๋นคนละตี้ ได้กิ๋นกั๋น ได้กิ๋นอยู่ด้วยกั๋นแล้วก็ โอ้ นั่งคนตี้คนต่างเนี่ย ลำเนาะ พระจ๋าก็โยม แก๋งมาแก๋ง มาแก๋งมานูน โทษต่างไงว่า ซอกหาจิ๊นก่ะ ครับ แท้ซอกหาจิ๊นก่ะ สองเรื่องครับ เจ้า ครับผม ครับ มาเน่อ แม่บุญศรีป่า แม่บุญศรีห้วยลาน เข้ามาเน่อ มีเจี้ยโทรเข้ามาเลยเจ้า เจี้ยตลกตลก โทรเข้ามานี่ ปิดวิทยุก่อนหรือว่าเบาหื้อนักที่สุดนะเจ้า แล้วเปิดลำโพงเอา เสียงก็จะไปอยู่ตี้ลำโพงเนาะ ก็จะโต้ตอบกั๋นได้ มีแถมก่อเจ้าคุณผู้ฟัง 3 ทุ่ม 33 แม่นวล มีก่อ เออ แม่นวลวะ แม่บุญ ถ้าบ่มีเดี๋ยวน้องไหมเล่าเนาะ อันนี้น้องสาว เอามาจากโทรศัพท์น้องสาว บอกว่าอัน ปี๋นี้ก็มาตวยเต๊อะ ป้ออุ๊ย แม่อุ๊ย ลุงป้าน้าอา ตี้ล่วงลับไปแล้ว ต้องขอโต้ษตวย ตี้บ่ได้ตานขันข้าวไปหา กิ๋นบุญเก่าไปก่อนเต๊อะ เอาไว้หื้อเปิ้นยกเลิกกฎกติกากั๋นก่อน แล้วจะจดหมายไปบอก เซาะหาของกิ๋นลำๆ ไปหื้อ แต่บ่าเดี่ยวนี้ต้องอดไปก่อน อันนี้มันก็มีแหมยาวอยู่นะ จดยาวแล้วก็ ก็คงจะมีอยู่ตี้โทรศัพท์ของคุณผู้ฟังหลายๆ ท่านนะเจ้าเนาะ ถ้าได้อ่านเนี่ย เอาส่งต่อๆ กั๋นไปละ โอ้ ไอ้ส่ง ฮะ เจ้า เจ้าไหม เออ น่าจ้ะ มาว่าอัน เดี๋ยวแม่ก็เล่า เออ มาว่าหื้อแม่เล่า บ่เล่าอะ เปิ้นว่าอี้อะ เออ ป้ออุ๊ย แม่อุ๊ย ตี้ล่วงลับไปแล้ว ปี๋ใหม่นี้ ตี้รอมาฮับของกิ๋นของตานนะ ยังบ่ต้องมาเตื้อเน่อ เพราะว่าเปิ้นปี๋นี้เปิ้นเลื่อนวันสงกรานต์ไปก่อนเนี่ย อดเอาก่อนเน่อ ถ้าเปิ้นจัดเมื่อใด น้องจะจดหมายมาแจ้งแหมกำเนี่ย เจ้า นี่ละ ก็รอกั๋นอยู่ว่า กิ๋นบุญเก่าไปก่อน จากลูกหลานอี้นะ เจ้า เออ เนี่ย แม่นละ ของนุชก็มีอะ เออ ใค่หัว อ่านแล้วใค่หัวนะ เจ้า ก็จัดยาวเหมือนกั๋นนะ เจ้า ยาวจ้ะ ยาว เจ้า จะมีโทรศัพท์ของแต่ละคนน่ะ เขาส่งต่อๆ กั๋นไปนะ เจ้า ส่งต่อกั๋นนะ เจ้า นี่มันดีกั๋นเนาะ เจ้า เขาก็จ้างกึ๊ดเหมือนกั๋น เขาก็จ้างนี่ว่า ฮะ เขาก็จ้างว่าเหมือนกั๋นเนาะ เจ้าลูก กิ๋นบุญเก่าไปก่อนนี้ลูก ไอ้คนเฒ่านี่ ปี๋ใหม่นี่บ่ได้เนาะ บ่ได้ดำหัวกั๋นเนาะ ฮะ บ่ได้ดำหัวแล้ว กั๋น หากะแม่บ่ได้มาบ้านเนาะ บ่ได้มา เปิ้นมุดไปกั๋นอยู่ตวยกั๋นเนาะ เจ้า เออ ขนาดไปหากั๋นก็ยังอยู่ห่างเป๋นเมตรปู้นนะ ไอ้หนุ่ย ไอ้หนุ่ยว่าไง ว่าตี้ปี๋นี้ แป๋งมนูญนั่นน่ะ บ่ได้อัน คนแป๋งอะ เออ ปี๋นี้อัน บ่ได้มาบ้านน้องไหมเพราะหยัง ฮะ เปิ้นถ้าบ่ต้อนฮับเตื้อ ก็โรคเนี่ยกะ ตักกิ๋นแก๋งก็ตักเอาคนห้วย คนห้วยเนาะ เจ้า กิ๋นคนตี้คนตาง เจ้า มื้อกิ๋นร่วมกั๋นนี่ เป๋นบ้านเดียวกั๋นบ่เป๋นหยังว่า คนบ้านเดียวกั๋นเป๋นหยัง เนาะ เจ้า คนตี้อื่นเปิ้นมาน่ะกะเนาะ เขาบ่ฮู้เนาะ เขาบ่ฮู้เนาะ เออ คนบ้านเดียวกั๋นฮู้กั๋นอยู่หรอก เนาะ แต่เจ๊าน้องฟังแถลงข่าวเนาะ ต๋อนไหน เจ้า ต๋อนบ่ายนี่นะ ต๋อนเตี้ยง ต๋อนเตี้ยงพอดีอะ เออ กลางวันอะ เออ อสมท เจียงใหม่เนี่ย เปิ้นบอกว่าของโรงพยาบาลนครพิงค์อะ เออ มี 400 ป๋ายกั๋นน่ะ เออ ตี้ติดอะ ฮะ ตี้ฮักษาอยู่กะ เออ ตี้ติดเชื้อแล้วก็อาจจะฮักษาปิ๊กบ้านไปพ่องเนาะ 400 ป๋ายก่อ เจ้า แม่น ได้ข่าวป๋านี่ต๋ายคนเดียวเนาะ เออ แม่นเจ้า ต๋ายนี่คนเดียวอยู่ แต่ว่าตี้เจอเชื้อ เนี่ยมันต๋ายแต๊ต๋ายว่าเนาะ มันนอก เขาบ้านตี้ 500 300 200 300 อะ เขาอาจจะฮักษาบ่ได้เหมือนเฮาก้าเนาะ นี่ เขานี่สมุนไพรตวย สปะ อากาศเขาเย็นเนาะ แม่นละ อย่างอิตาลีเนาะ อิตาลีเนาะ ขนาดเลย เย็น อันนั้นมันเย็นตลอดอะ มันชอบอากาศเย็นเนาะ เจ้า แล้วบ้านเฮานี่มันฮ้อนเนาะ ขนาดฮ้อน บ้านเฮาฮ้อนเนี่ย เออ คุณผู้ฟัง อาบน้ำ อาบน้ำฮ้อน ฮ้อนเลย ลาดเอาสลบออกไปอะ กิ๋นก็กิ๋นน้ำฮ้อนเนี่ย กิ๋นก็กิ๋นน้ำฮ้อน กิ๋นน้ำอุ่น มันฮ้อนมันกิ๋นบ่ได้ กิ๋นน้ำอุ่นเอากะ เจ้า มือนี่ก็หมั่นล้าง อากาศฮ้อนเหมือนจะต๋าย อาบน้ำฮ้อนอยู่นะ แต่มาเถิงก็ฮ้อนกะเจ้า อุ่นๆ นะกะ ว่ามันฮ้อนบ่ดีเนี่ย ก็น้องใหม่อาบทุกวันนั่นละน้ำอุ่นน่ะ มันย่างไปแล้วแม่ จ้ะ ย่างไปละ ไปเจอน้ำเย็นบ่ได้ละ ไปเจอน้ำเย็นนี่ไข้เลยเนาะ เจ้า เจ้า มันก๋ายเป๋นย่าม ฮ้อนย่าม เจ้า นี่ละ หมดแล้วเนาะ เจ้า เปิ้นบอกมาเล่าเจี้ยดอกปิ้ง เจ้า 4 ทุ่ม 40 เจ้า ต่อไปเป๋นอะหยังอ้อ อะหยังอ้อ อะไรเอ่ย มาถามเลยเนาะ คุณผู้ฟังมีอะหยังอ้อตี้จะถาม บอกมาได้เลยเนาะเจ้า ใค่หัวอะหยัง ใค่หัวหมายความว่าใด อ่านคำถามกะ ใค่หัวกะ อ่านคำถามใค่หัว เจ้า อะหยังอ้อ ยังบ่เฒ่าหูยาน ยังบ่เฒ่าหูยาน ค่ำมามานแจ้งเกิด ยังบ่เฒ่าหูยาน ค่ำมามานแจ้งเกิด ถูก หรือว่ามุ้ง ถูกต้อง มาถามเข้ามาได้เลย ไอ้นึกมีคำถามถามมาก็ตอบมา สวัสดีครับ ขอถามป้าหาสักข้อนะครับ ว่า น้ำหยังบ่ตักก็ตึงเต็ม น้ำอะหยังบ่ตัก เสียงไอ้นึกหายไปละ น้ำตา บ่ใจ้ น้ำหยังบ่ตัก บ่มีใผตัก มันก็ตึงเต็ม อันน้ำมะพร้าว บ่ใจ้ แต่มันอยู่สูงเหมือนกั๋นนะ น้ำเนี่ย หืม อยู่สูงเหมือนกั๋น ก็มะพร้าวบ่ใจ้อะ เอ้ย บ่ใจ้ มะพร้าวลูก บ่ใจ้มะพร้าว แต่มันหวาน หวานนะ หวาน บ่หัน น้ำตาล น้ำฝน แต่นั้นผักกาดขาวมันเนาะ น้ำเหมย ใผตึงบ่แม่นใผตอบมันเป๋น น้ำปิง มีคนตอบอ่ะ มา ใผเป๋นน้ำปิง ครับ มีคนตอบ เดี๋ยวฟัง ครับผม เจ้า น้ำใจ๋ บ่ใจ้น้ำใจ๋เจ้าครับ น้ำ มันอยู่สูงลูก มันอยู่สูง บ่ตอบก็ตึงเต็ม บ่ตอบก็เต็ม บ่มีใผตอบมันก็ตึงเต็ม ครับผม อันนี้ก็บ่มีใผตอบ น้ำฝนอยู่บนฟ้า บ่ใจ้ น้ำแข็งร้อน บ่ใจ้เลย น้ำห้วยน้ำคลอง หลังน้ำใจ๋ก็บ่ใจ้ครับ น้ำออกบ่อ บ่ใจ้ น้ำสร้าง บ่ใจ้เลย มันเป๋นหางเนาะ บ่ไป มันเป๋นหาง น้ำไข่มดส้ม บ่ใจ้เลย เกือบไปละ ไข่เป็ด ไข่ไก่ บ่ใจ้ครับ น้ำผึ้ง น้ำผึ้ง น้ำผึ้งถูกต้องครับ น้ำผึ้ง บ่ใจ้มีใผตอบ มันตึงเต็ม หายากเนาะ น้ำผึ้งน่ะ น้ำผึ้งแต่ในหายากเนาะ น้ำผึ้งเดือนห้าเนี่ย แม่น ครับ มันบ่าเดี่ยวเขาเลี้ยงน้ำตาลเป๋นนัก หลายกับแต่เนาะ เฮาจะหากิ๋นน้ำผึ้งแต๊ๆ นี่บ่ค่อยได้ละ มดอะหยังลอยน้ำบ่ได้ อะหยังอ้อ มดอะหยังลอยน้ำบ่ได้ อะไรเอ่ย ตอบมาได้เลย มด 053226058 มดตะนอย สองเสียง สองสายรอ มดดำ ครับ ไอ้หนุ่ยตอบมดดำ อ่ะ แหมสายนึ่งเจ้า ผมก็ตอบมดดำนะเหมือนกั๋นนะ มดดำ มดดำ ดำน้ำลูก ลอยน้ำบ่ได้อะ น่าสมัครเอามดว่ายน้ ำ มดอะ บ่ใจ้ลูก ถูกต้อง มดดำ ดำ มันดำน้ำ มดดำ ถูกต้องเจ้า ไอ้อ๋อ ไอ้อ๋อ ฮะ จื้อว่าฝนยังมีฝน จื้อว่าน้ำฝนยังมีฝน คุณพิสมัยตอบเลย จื้อฝนบ่มีฝน จื้อฝนยังมีฝน จื้อคนก่ะ จื้อน้ำฝนอะ มันยังมีฝนอ่ะ ก็มันจื้อน้ำฝนอะ ครับ จื้อคนอะ ครับ แม่นเนาะ ก็มันยังมีฝนอ่ะ ก็มันมีอะ มันเป๋นจื้อคนเหรอ ไม่ใช่ จื้อนิกรเออ จื้อฝนนะ ยังบ่ได้ฝนนะ ฝน ฝนมีด ถูกต้อง อ๋อ ฝนมีด อ๋อ โอ้ เออ เอ๊ะ แม่ห้วยลานหายไปไหนนะ สวัสดีเจ้า ครับ สวัสดีครับผม ไอ้พงษ์มาแล้ว ครับ วันนี้ขอทายปัญหาครับ เจ้า กาหยังตี้ใจ๊ชงกาแฟได้ครับผม ฮะ กาอะไรเอ่ย ตี้ใช้ชงกาแฟครับ กาน้ ำ กาน้ำหยังครับ กาน้ำฮ้อน ถูกต้องครับผม อ้ายพงษ์ อ้ายพงษ์ป่าซางมาแล้ว เจ้า เออ เสียดายบ่าวธงชัยโทรศัพท์หมดเสียว่ะ บ่ใจ้คือดีเนาะ ถ้าโทรศัพท์หมด ท่านสมัครถามต่อเลย ตั๋วขาวๆ ท้องลากดิน สัตว์ตึงโลก เป๋นอาหารมันหมด ตั๋วขาวๆ ท้องลากดิน สัตว์ตึงโลก เป๋นอาหารมันหมด อะหยังอ้อ ตั๋วขาวๆ คล้ายๆ หนอนนั่นน่ะ เป๋นอาหารของเขาหมดอะ ไม่ว่าจะเป๋นนก เป๋นคน เป๋นสุนัข เป๋นแมว เป๋นอะหยัง ตี้เป๋นสิ่งมีชีวิตอะ เป๋นอาหารเขาหมด ยักษ์ ตั๋วขาวๆ นะ คล้ายๆ หนอนน่ะ แต่ตั๋วขาว ก็เฉลยไปแล้วเนาะ หนอน อ๋อ มันก๋ายเป๋นหนอนได้ไง ก็ตั๋วขาวๆ ท้องลากดิน สัตว์ตึงโลก เป๋นอาหารมันหมด ต่อไป อะหยังอ้อ ตี๋ตั๋วเป๋น ตั๋วต๋ายมันฮ้อง ตี๋ตั๋วเป๋น ตั๋วต๋ายมันฮ้อง ของ บ่เข้าใจ๋ความหมาย บ่เข้าใจ๋กำถามมากกว่า เป๋น อ่านทำไม ตี๋ตั๋วเป๋น ตั๋วต๋ายมันฮ้อง เขาใช้ลากข้าวลาก ตี๋ตั๋วเป๋น ตั๋วต๋ายซ้ำฮ้อง เจ้า ใช้ลากข้าวลากอันเนี้ย ก่อนยังไม่มีรถกระบะ ยังไม่มีรถ ล้อนี่ เขาจะใช้อะไรอะ แล้วตี๋ ล้อเกวียน ตี๋เขา ล้อ เจ้า เกวียน วัวลากล้อ วงเล็บ วัวเทียมเกวียน ถามเข้ามาได้เลยนะเจ้า คุณผู้ฟังตี้จะถาม อะหยังอ้อ หอเดียวมีแสนตั๋ว อะหยังอ้อ หอเดียวมีแสนตั๋ว หอเดียว เจ้า มีแสนตั๋ว เจ้า นี่น้องใหม่ตอบได้เนอะ คุณผู้ฟัง มาเลย หอเดียวมีแสนตั๋ว มีหูเหลือ คุณผู้ฟังท่านไหนตอบได้ตอบมาเลยเจ้า สวัสดีครับ เจ้า หอเดียวมีแสนตั๋ว ท่าทางบ่ซุ่ม ถูกต้อง ถูกต้อง ถูกต้ม ฉายาอ้ายหนาน ตั๋วอยู่รู ตั๋วอยู่รู หูอยู่ไม้ คนได้ยินก็ซัง อะหยังเอ้า ตั๋วอยู่รู หูอยู่ไม้ คนได้ยินก็ซัง ช่วงหน้าข้าวเขาจะไปเอาข้าวมากิ๋น พอเราได้ยินเราก็ซังเขา เพราะว่าเขาไปเอาข้าวเรามากิ๋นอะ แต่ตั๋วไม่ใหญ่นะ เป๋นสัตว์ ตั๋วอยู่ฮู เป๋นสัตว์ตี้ชอบเอาข้าวเรามากิ๋นอะ ถ้าอยู่ในบ้านก็กัดผ้าห่มนะไหม กัด โอ้ กัดสายไฟวิทยุนะไหม ถ้าตั๋วแก่นอยู่บ้านนะ เจ้า เขา เอา พี่ตอง ตองมา ตอง ตองมา หนู หนู อาบน้ำละบ่าเดี่ยวนี้น้องไหม ฮับฟังตั้งเจ๊าเนาะ เออ ฮับฟังตั้งแต่เจ๊าละ โอ้ ไม่ได้โทรมาเนาะ เจ้า หนู นมัสก๋านต้านอาจ๋ารย์เน่อ ต้านสมัครตวย เจริญพร เจ้า สวัสดีน้องไหมเน่อ เจ้า แฟนๆ แน่ตอบ เครียดทุกๆ คน แน่ตอบเพลงกั๋นแล้วก่อน เจ้า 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 พี่ตองมาแล้ว หัวหน้ามาปะรังท้ายนะ